다비는 여행, 여행하는 사람이라는 의미입니다. 와는 주격을 나타내는 조사이고, 은, 는이라는 의미입니다. 밑지질에는 길동무, 동행자, 반려자라는 의미입니다. 요는 세상이라는 의미입니다. 나사께는 정, 인정, 자비, 동정이라는 의미입니다. 여행은 길동무, 세상은 정이라는 의미입니다. 여행을 할 때에는 길동무가 있어야 마음이 든든하듯이 세상을 살아가는 데에 있어서는 서로 의지가 되는 사람 간에 정이 소중하다는 의미입니다. 다비와 미치즈레, 여와 나사께 다비와 미치즈레, 여와 나사께 다비와 미치즈레, 여와 나사께 이 방송은 고맙습니다. 이 방송은 고맙습니다. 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 고맙습니다.